ซนด์วิชกินเอง ไส้ทะลักเด้อนี่มิน มาลุ้นว่ามันจะเป็นแซนด์วิชบ่พี่น้อง ลุ้นนำกันครับ อิหยังนี่ เฮาใส่อยู่นี่ มายองเนส จากนั้นเอาขนมปังทับลงไปอีกพี่น้อง ขนมปังสามแผ่น หลังจากใส่ครบหมดแล้ว เฮาก็ตัดตัวบัดนี้พี่น้อง ปึ๊บ แซนด์วิชไส้ทะลัก เป็นอันเสร็จเรียบร้อยแล้วครับ กินกับกาแฟ เสร็จเรียบร้อยพี่น้อง มา มา มาครับผม กินนำกันครับ แซนด์วิชไส้ทะลัก